മാനേജറിന് എന്താ Good morning to everyone. This is the second season of The Short Time. Good luck to everyone. You are ground also. So try to behave yourself in a very good way. You can come near the dice. You start coming here so that the other teams will also come. The lovely scenes captured by the media and photographers here. The match has been handed over to the captain. Thank you, sir. Start running. And the honors has been done by Mr. V. Prakash Rao Garu. And he is accompanied by A. Venkateshwar Reddy Garu, who is the chairman for Sports Authority Telangana State. This is a lovely scenario that you can see here at LB Stadium. And I request each and every, please put your hands together for this lovely scene. And we have a huge round of applause. I want to see each and every player of Telangana Corporate Premier League Season 2 to please put your hands together. సో ఎక్కడైతే స్టార్ట్ అయ్యో అక్కడ ఎండ్ అవుతుంది. అందరి స్టేజ్ దగ్గర ఉన్న స్టేజ్ లో కూర్చోండి. రన్ ఫర్ టీసీపీఎల్ Telangana Corporate Premier League Season 2. We have a tagline for this. Such a lovely tagline. Beti Bachao. And I'm very glad and honored that Mr. B. Venkatesh, who is the founder and the Telangana Corporate Premier League. And the slogan for such a lovely gesture from B. Venkatesh. Salaam, namaste, satsriyakal, adab, and a very good morning to you. I welcome you, sir, on this grand occasion of TCPL Season 2 inaugurals. Please have a huge round of applause. It's an event of a cricket and you are having such a legendary, sir. The CMD of Nandi Ties and Tubes. Now I would like to invite Mr. Chandrasekhar, sir, who is the official BCCI scorer, CI official scorer, also the IPL commentator for Telugu language. Now I would like to invite Mr. Jitendra Reddy, sir, onto the dais,
Sir, pleasure to have you on this occasion. Now I would like to invite Mr. Hari Narayan Garu onto the dance. On the dance. Thank you. Thanks a lot. Now, without wasting your time, I would like to hand over the mic to Prakash Rao Garu to the ceremony is going on for lighting the lamp. It's been done by our chief guest, Mr. V. Prakash Rao Garu, who is the policy advisor to the Chief Minister of Telangana and also the Chairman of Telangana Water, accompanied by A. Venkateshwar Reddy Garu, who is the Chairman of Sports Authority of Telangana State. And also accompanied by Mr. Narasimha Rao Garu, who is the former Test Indian cricketer, also the title sponsor of TCPL Season 2, the Managing Director of Nandi Tires and Tubes, Mr. Challa Bharat Kumar Reddy sir, associate sponsor, Mr. Vinod sir, of TCPL Season 2, huge round of applause. Please make some noise for these beautiful trophies of winners and the runners. Telangana Corporate Premier League Season 2. Ganesh Cricket Clubs, stage meediki raavale. Ganesh Cricket Clubs. Today, every captain is the winner, but still we have to wait for a long time to see who is going to lift up that trophy officially. Yeah, no captain is going to hold the runner's trophy for sure. Everyone is keeping an eye on the winner's trophy. It looks like a 1992 World Cup trophy. It reminds me of that. Yeah, obviously it is going to be very serious and very furious again. KV, Miriam, Giptara, Vinodrao Garu. Ready, start, play. Potlapalli Kannaiya Manohar Rao was born on December 20th, 1919. He did his post-graduation in the year 1947 and he was identified by Hemen Roff. He joined the service in the Social Welfare Department of Nizam's government. He worked out the strategy for bifurcation. He was the first director of tribal welfare when it was created in 1975. The government of Andhra Pradesh was focusing on an urgent need for the thorough revision of the administrative machinery in the tribal areas. ఎక్కడ అడవులల్లో నిరాదరణ గురైన వారిని వారికి అన్ని రకాల అవకాశాలు సౌకర్యాలు గిరిజన కార్పొరేషన్లు ఏర్పాటు చేయడంలో గాని ఐటిడిఏలు ఏర్పాటు చేయడంలో గాని ఆనాడు హెమెండార్ఫ్ అని లండన్ నుంచి వచ్చి ఇక్కడ ట్రైబల్స్ కోసం పాటుపడ్డారు వారితో కలిసి వారి ఇన్స్ట్రక్షన్స్ గాని వారి సజెషన్స్ గాని మన స్టేట్ గవర్నమెంట్ ద్వారా ఇంప్లిమెంట్ చేసిన గొప్ప వ్యక్తి కమల మనోహర్ గారు వారి ఇక్కడ వారి సన్ ఉన్నారు వినోద్ గారు వారు ఇవాళ వన్ ఆఫ్ ది స్పాన్సరర్ ఇంకొక గొప్ప స్పాన్సరర్ నంది ట్యూబ్స్ అండ్ టైర్స్ చల్ల భరత్ రెడ్డి గారు ముందుగా వీరిద్దరికి ఒకసారి క్లాప్ చేయండి వాళ్ళు లేకపోతే వాళ్ళు మనం లేము ఇక్కడ ఒకసారి దే ఆర్ ది గ్రేట్ పర్సన్స్ ఎందుకంటే డబ్బు ఉన్న వాళ్ళు దాచుకోవాలనుకుంటారు లేకుంటే విలాసాలకు ఖర్చు పెడతారు కానీ ఒక జనరేషన్ ఎంకరేజ్ చేయడానికి కార్పొరేట్ సెక్టర్లో కూడా ప్రీమియర్ లీగ్కి వాళ్ళు స్పాన్సర్ చేస్తున్నారంటే దే ఆర్ వెరీ గ్రేట్ అదేవిధంగా వేదిక మీద హరి గారు ఉన్నారు చంద్రశేఖర్ గారు ఉన్నారు మోహన్ గారు ఉన్నారు జితేందర్ గారు ఉన్నారు సో అందరికీ కూడా పేరు పేరున హృదయపూర్వక అభినందనలు బంగారు తెలంగాణ అభినందనలు అట్లాగే మీ లోపల కూడా ఎంతోమంది రాబోయే రోజుల్లో రాష్ట్రానికి దేశానికే పేరు తెచ్చే ఎంతోమంది గొప్ప క్రికెటర్స్ ఉన్నారు మనము విత్తనంలో పొటెన్షియాలిటీ సీడ్ లోపల పొటెన్షియాలిటీ చూడగలగాలి గొప్పగా క్రికెటర్ అయిన రోజు అందరూ అప్రిషియేట్ చేస్తారు కానీ ఇవాళ మన లోపల టాలెంట్ను గుర్తించి అప్రిషియేట్ చేయడం అనేది వాళ్ళని ఎంకరేజ్ చేయడం అనేది ఇవాళ మనం చేయాల్సిన అవసరం ఉంది
సో ఇవాళ లాల్ బహదూర్ స్టేడియంలో మొదలవుతున్న ఈ ప్రీమియర్ లీగ్ విజయవంతం కావాలని ప్రభుత్వం తరఫున మనందరి తరఫున నేను కోరుకుంటున్నాను. అదేవిధంగా ఒకటి వెలితి అనిపించింది ఏంటంటే ఇక్కడ ఆడేవాళ్ళు ఉన్నారు కానీ చూసేవాళ్ళు కనపడట్లేదు. సో నెక్స్ట్ మ్యాచెస్ జరుగుతున్నప్పుడు సాటర్డే సండే ఒకటి ఐటీ సెక్టర్లో హాలిడే ఉంటుంది, చాలామంది ఐటీ ఆఫీసర్స్ సాటర్డే పనిచేయవు. రెండవది చాలా కాలేజెస్కి కూడా సాటర్డే హాలిడే ఉంటుంది, సండే అయితే అందరికీ హాలిడే ఉంటుంది. కొన్ని కాలేజెస్తోని మీరు టైఅప్ అయి ప్రేక్షకులు కూడా ఉండాలి, ఎందుకంటే మీ టాలెంట్ చూసి వాళ్ళ లోపల కూడా ఒక ఆసక్తి అనేది ఒక ఇంట్రెస్ట్ అనేది జనరేట్ అవుతుంది. కాబట్టి రాబోయే మూడు నెలల్లో ఏదైతే సాటర్డే సండే మ్యాచెస్ ఉంటాయో కొద్దిగా ఎక్కువ మంది క్రికెట్ ఇంట్రెస్ట్ ఉన్న వాళ్ళని కాలేజెస్కి వెళ్ళి పికప్ చేసుకొని వాళ్ళ వాళ్ళ కాలేజ్ బస్సులలోనే స్టేడియం తీసుకొచ్చినట్టయితే చాలా బాగుంటుంది అనేది ఒక సలహా. రెండవది తెలంగాణ గవర్నమెంట్ క్రికెట్ పట్ల చాలా ఇంట్రెస్ట్ ఉంది కాబట్టే క్రికెటర్ని ఇవాళ చైర్మన్గా పెట్టింది వెంకటేశ్వర రెడ్డి గారు. నేను కొన్ని దశాబ్దాలుగా చూస్తున్నాను వారిని, టీఆర్ఎస్ స్టార్ట్ చేసిన తర్వాత లాస్ట్ టూ డెకేడ్స్ చూస్తున్నాను ఆయన లోపల ఎంత ప్యాషన్ అంటే క్రికెట్ అంటే, తెలంగాణ అంటే ఎంత ఉండేదో క్రికెట్ అంటే కూడా అంతే ఉండేది. సో వారి ఆధ్వర్యంలో ఈ క్రికెట్ అనేది తెలంగాణలో అంతర్జాతీయ స్థాయికి చేరాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటూ ప్రభుత్వం నుంచి ఏ సహాయ సహకారాలు కావాలన్నా కూడా ఇంకా మినిస్టర్ రాలేదు మనకి, గతంలో పద్మారావు గారు ఉండేది, రేపు ఎవరు మినిస్టర్ వచ్చినా కూడా ఇప్పుడు సెక్రటరీలు ఉన్నారు, ఏది కావాలన్నా కూడా నేను వెంకటేశ్వర రెడ్డి గారు పూర్తి సహకారం అందిస్తాం. ఇక్కడికి నా నావా నుంచి చీఫ్ గెస్ట్గా ఈ ప్రారంభం చేయించినందుకు వెంకటేష్ గారికి, వారి టీంకి, మీకు అందరికీ, కెప్టెన్స్కి అందరికి కూడా మనస్ఫూర్తిగా కృతజ్ఞతలు. జై తెలంగాణ, జై భారత్. ఎల్బీ స్టేడియంలో జరుగుతున్న కార్పొరేట్ ప్రీమియర్ క్రికెట్ లీగ్ తమ్ముడు ఎంతో ఉత్సాహవంతుడు వెంకటేష్ ఆర్గనైజ్ చేస్తున్నాడు. లాస్ట్ సెకండ్ ఇయర్ ఆఫ్ ద ఎడిషన్ అనుకుంటా. మరి అన్న ఇట్లా ఎల్బీ స్టేడియం కావాలి, ఇట్లా కార్పొరేట్ ప్రీమియర్ లీగ్ చేయాలి, అటు ఎంకరేజ్ కార్పొరేట్ వాళ్ళు పనిచేస్తున్న వాళ్ళకు కూడా అని చెప్పంటే వెరీ గుడ్ గో అహెడ్ అని చెప్పాను. ఇనాగ్రేషన్ అనే ఎల్బీ స్టేడియంలో పెట్టుకుంటే వీళ్ళు ఏబుల్ టు కమ్ అని చెప్తే వి గేమ్ ది ఛాన్స్ టు హ్యావ్ ఇనాగ్రేషన్ ఇయర్. తమ్ముడు ఈరోజు ఈ ఇనాగ్రేషన్ ఫంక్షన్కు వచ్చేసిన పెద్దలు, మా టీఆర్ఎస్ పార్టీ వ్యవస్థాపక సభ్యులు, మా టీఆర్ఎస్ పార్టీ అనాలిసిస్టు, ఉద్యమాన్ని కూడా అనలైజ్ చేసి ఎట్లా ఉద్యమం ముందుకు పోవాలో, హౌ టు అచీవ్ తెలంగాణ అని ఎప్పటికప్పుడు కేసీఆర్ గారికి బ్యాక్ బోన్గా ఉంటూ నడిపించిన అన్న ప్రకాష్ అన్నకు ఇది వచ్చినందుకు అన్నకు థ్యాంక్స్ చెప్పుకుంటూ, ఎప్పుడు కూడా ఏ స్పోర్ట్ అయినా క్రికెట్ నుండి తగఫర్ అంటే అందరు తెలుసు అనుకుంటా, అది తాడు బట్టి ఒక 10 మంది ఇక్కడ కూస్తారు, 10 మంది అక్కడ కూస్తారు, తగఫర్ అది కూడా ఒక స్పోర్టే. దానికి కూడా అంత చిన్న స్పోర్ట్ కూడా ఎంకరేజ్ చేస్తున్న, స్పాన్సర్ చేస్తున్న మా కొడంగల్ మహబూబ్నగర్ జిల్లా తమ్ముడు మన నంది ట్యూబ్స్ భరత్ రెడ్డి గారికి, ఫార్మర్ క్రికెటర్ బాబ్జీ గారు, ఎంవి నరసింహారావు గారు, మీకు వివి చంద్రశేఖర్, యునో డి రికగ్నైజ్ ఎనీ ఆఫ్ ఇక్కడ ఆడేవాళ్ళు చంద్రశేఖర్ను మీరు, అంటే కర్ణాటక లెగ్ స్పిన్నర్ ఉండే, హౌ మెనీ ఆఫ్ యూ నో కర్ణాటక లెగ్ స్పిన్నర్ ఎర్రపల్లి ప్రసన్న, చంద్రశేఖర్, వెంకట రాఘవన్, ఆ మౌల్డే సేమ్ ఆ మౌల్డ్లోనే బాబ్జీ గారు యూస్ టు హ్యావ్ లెగ్ బ్రేక్స్, చాలా అట్రాక్టివ్ ఆయన రన్అప్ ఉండేది, ఆయన హెయిర్ స్టైల్ నౌ ఇస్ బాల్డెడ్ బట్ ఆయనకు గుంగురుంగురు ఎంటికలు ఉండేది. అంటే ఇమాజిన్ హౌ థింగ్స్ చేంజెస్, టైం ఎట్లా చేంజ్ అవుతుందో. బాబ్జీ గారు మన ముందరున్నారు, భీమోహన్ గారు ఫార్మర్ హైదరాబాద్ రంజీ ట్రోఫీ ప్లేయర్, సెలెక్టర్, హిమ్సెల్ఫ్ కామెంటేటర్ మన ముందరున్నారు. చంద్రశేఖర్ గారు అతను కూడా మన ముందరున్నారు, స్కోరర్ గారు, జితేందర్ గారు, రెడ్డి గారు, వంటి టీమ్స్ ఈరోజు వీ హ్యాడ్ గుడ్ స్టార్ట్. అందరు కూడా టార్చ్ పట్టుకొని ఉరకడం చేయడము, రౌండ్ ఒక రౌండ్ కొట్టడము, ఇట్ వాజ్ వెరీ గుడ్. ఏదేమైనా కూడా మంచి ఇనిషియేటివ్ తీసుకొని ట్రాఫీస్ లాంచింగ్ చేయడము, నాకు మేము అందరం చూస్తూ ఉంటే ప్రకాశన క్రౌడ్ కూడా లేదు అన్నందుకు నాకు ఒక ఆలోచన వచ్చింది. సో వెంకటేష్ నేను కోరేది, ఆర్గనైజర్స్ అందరూ కూడా కోరేది, కార్పొరేట్ ప్రీమియర్ క్రికెట్ లీగ్ లేడీస్ కూడా పెడితే బాగుంటుంది. మరి నెక్స్ట్ టైం మీరు ఆలోచన చేసి ఒక 20-25 టీమ్స్, ఎందుకంటే మనకు హైదరాబాద్లో ఓవర్ ద కంట్రీ వచ్చి ఇక్కడ పనిచేస్తూ ఉన్నారు, దాంట్లో కొందరు క్రికెటర్స్ కూడా ఉండొచ్చు అని చెప్పి నాకు అనుమానం కలుగుతూ ఉంది. బాబ్జీ దేమ్ అడ్మిస్తాం క్రికెటర్స్ వర్ ప్లేయర్ ఫర్ ద అదర్ స్టేట్స్, రంజీ ట్రోఫీ ఆడిన వాళ్ళు ఉండొచ్చు, జూనియర్ స్టేట్ ఆడిన వాళ్ళు ఉండొచ్చు, యూనివర్సిటీస్కి ఆడిన వాళ్ళు ఉండొచ్చు,
సో వై నాట్ వీ ఆల్సో ఎంకరేజ్ దెమ్, మరి ఆలోచన చేసి భీమోహన్ గారు మరి అందరు కూడా థింక్ చేస్తే బాగుంటుంది, మరి అలాంటి క్రికెట్ కూడా తమ్ముడు భరత్ రెడ్డి ఎంకరేజ్ చేయాలని చెప్పని కూడా కోరుకుంటూ, మరి నేను యాక్చువల్లీ సారీ ఫర్ కమింగ్ ఇన్ ది డ్రెస్, నేను సైక్లింగ్ చేస్తూ అప్ టు యూనివర్సిటీ వెళ్ళాను, ఉస్మాన్ యూనివర్సిటీకి, ఇంటికి వచ్చి పేపర్ చదువుకుంటూ రిలాక్స్ అవుతాను. 9:30 వెంకటేష్ ఫోన్ చేసి అన్న వస్తున్నావు అన్నాడు. తమిళ 11:30 గంట చేసుకుని లేదు ప్రకాశ్ అని వచ్చేస్తుంది వచ్చేసేది అట్లనే వచ్చేసి షూ చేసుకొని సో సారీ ఫర్ కమింగ్ ఇన్ ది డ్రెస్ అని చెప్పాను అందరిని కూడా ఒకసారి. సో ఏదేమైనా కూడా ఈ టోర్నమెంటు ఎవ్రీ ఇయర్ 2 సార్లు కూడా కండక్ట్ చేయాలని వెంకటేష్ నేను కోరుతున్నా. మరి మంచి ప్లాన్ చేసి ఇంకా బ్యూటిఫుల్గా మరి క్రౌడ్ కూడా రిస్ట్రాక్ట్ కూడా చేస్తే వీఆర్ బిహైండ్ యూ తమ్మి, నువ్వేం టెన్షన్ పడకు. ప్రకాశ్ అని కూడా రంగంలోకి వచ్చిండు, భరత్ రెడ్డి రంగంలో ఉన్నాడు, అందరు రంగంలో ఉన్నారు కనుక ఇంకా నీకు యాడ్ అవుతా పోతుంది టీంకు, పెద్ద టీం యాడ్ అవుతుంది. సో విష్ యూ ఆల్ ద బెస్ట్, విష్ యూ ఆల్ ద బెస్ట్ క్రికెటర్స్ కూడా. హోప్ యూల్ ప్లే సీరియస్ క్రికెట్. నో బడీ ఈజ్ హోల్డింగ్ రన్నర్స్ ట్రాఫీ, ఎవరిబడి ఈజ్ హోల్డింగ్ విన్నర్స్ ట్రాఫీ అంటే నాకు అర్థమైపోయింది. సో యూ ఆల్ బీ హ్యావింగ్ అ గుడ్ ఫైట్ టు బి ది విన్నర్స్ ట్రాఫీ. ఆల్ ద బెస్ట్ అందరు కూడా, థ్యాంక్ యూ. జై తెలంగాణ సార్. మెడల్ వికీపీడియాలో చూడొచ్చు సార్ గురించి. ఎంవి నరసింహారావు, ఆనరబుల్ చీఫ్ గెస్ట్ ప్రకాష్ రావు గారు, players and ladies and gentlemen, it gives me immense pleasure to be here and to see all these colored clothes players, which when we played we didn't have one day cricket or colored clothes, but it's great to see you all. And like Venkat and I gathered that 120 corporate associates were here, they done a momentous job to pick 20 teams from you. Obviously each one of you must be of some talent here to get into those sides, and I hope and wish you all the best, and few hidden diamonds might be in this 20 teams. You never know, because you always find the diamonds in a coal mine or something, in a districts and other places. So give it all and enjoy the game, and help your partners on the medal. That is very important. Team unity and winning the trophies is always important. And I would see Venkat and them, they have done a tremendous job, and PCB, I wish them all the best, because I must have been the chief guest at the inaugural one about PDA Premier for 4 or 5 years back. Wish you all the best, and this is a very lucky ground for me, because we didn't play a test match here, but I played for South Zone against all the visiting sides. From here, when I got about 90 and 3 wickets against West Indies, I was picked for my first test match. So, wish you all, you'll enjoy it. And as our chief guest was saying about the spectators, it's up to you players to bring them to the grounds. So, keep interacting, and you know, that is networking is very important. ఓకే, విష్ యూ ఆల్ ద బెస్ట్ అండ్ గాడ్ బ్లెస్ యూ ఆల్. జై హింద్ ఎవ్రీవన్. ఇప్పుడు యాక్చువల్గా టైం లేదు మాకు, పెద్దలందరూ ఇక్కడ స్టేజ్ మీద ఉన్న వాళ్ళందరికీ నమస్కారం. నేను పేరుని అందరిని ఇచ్చేస్తున్నాను. తర్వాత మా నంది టైర్స్ అండ్ ట్యూబ్స్ నుంచి ఈ టోర్నమెంట్కి టైటిల్ స్పాన్సర్, కంగ్రాట్స్ టు వెంకటేష్. వచ్చి ఎక్స్ప్లెయిన్ చేసినప్పుడు నేను అనుకున్నా, ఓకే ఎంతోమంది వస్తుంటారు, వెంకటేష్ ఫస్ట్ సీజన్ది నూతన నాకు వీడియో చూపించేసి సారీ సెకండ్ సీజన్లో బాగా చేస్తానంటే ఓకే, ఐ వాంటెడ్ టు గివ్ అన్ ఆపర్చునిటీ. సో ఈ ఆపర్చునిటీని మంచిగా యూజ్ చేసుకొని ఈ టోర్నమెంట్ విజయోత్సవంగా చేయాలని చెప్పేసి నేను మనసారా నేను ఇచ్చేస్తున్నాను. తర్వాత ఫైనల్ యాక్చువల్గా దీస్ టోర్నమెంట్ ఇది ఆల్మోస్ట్ ఫర్ 3 మంత్స్ ఉంది. సో దిస్ ఈజ్ ఓపెనింగ్ డే. ఇది ఫైనల్స్ ఇంకా బ్రహ్మాండంగా, అప్పటి వరకు సార్ అన్నట్టు, ప్రకాష్ గారు అన్నట్టు, ఇప్పుడు మినిస్టర్ గారు లేరు, అప్పటి వరకు స్పోర్ట్స్ మినిస్టర్ గారు వస్తే స్పోర్ట్స్ మినిస్టర్ గారిని దేవాలి అని చెప్పేసి నేను అడుగుతున్నాను. తర్వాత బెస్ట్ ఆఫ్ లక్, ఒక్క నిమిషం. అచ్చా టోర్నమెంట్ చేస్తారు, దాన్ని వీళ్ళు డిస్కషన్. ఓకే, వేదిక ఉన్న అర్థమైంది మాకన్నా కూడా నిజంగా క్రికెట్ మీద చాలా నాలెడ్జ్ ఉన్నటువంటి సార్ అని. సో అట్లాంటి ప్రకాష్ గారితో మళ్ళీ ఒకసారి వేదిక పంచుకోవటం నిజంగా నా అదృష్టంగా భావిస్తున్నాను. అఫ్ కోర్స్ వెంకటేశ్వర రెడ్డి గురించి ఎంత చెప్పినా కూడా, ఎందుకంటే అసలు మహబూబ్ నగర్ నుంచి కోరుకుంటూ
Nani, the first century recorded in TCPL season 1. కార్పొరేట్ ప్రీమియర్ లీగ్ అనేది ఇవాళ లాల్ బహదూర్ స్టేడియంలో స్టార్ట్ కాబోతున్నది. ఇవాళ కార్పొరేట్ కంపెనీస్లో కూడా ఈ క్రికెట్ అనేది చాలా ఎంకరేజ్ చేస్తున్నారు, చాలామందికి జాబ్స్ కూడా ఇస్తున్నారు, ఈ టోర్నమెంట్స్ అన్నిటికి కూడా ఫైనాన్షియల్గా సపోర్ట్ ఇస్తూ ముందుకు తీసుకెళ్తున్నారు. ఇందులో ప్రధానంగా ఇవాళ నంది ట్యూబ్స్ అండ్ టైర్స్ నుంచి చల్ల భరత్ రెడ్డి గారు ఇస్తున్న కోఆపరేషన్ అనేది చాలా విలువైంది. అదేవిధంగా పొట్లపల్లి వినోద్ గారు, వారు కూడా ఈ క్రికెట్ లీగ్కి ఫైనాన్సర్గా ఇవాళ స్పాన్సర్ చేస్తూ ఉన్నారు. సో ఎంత ఇంట్రెస్ట్ ఉన్నా కూడా స్పాన్సర్ చేసే వాళ్ళు ఉంటేనే ఇది ముందు పోతుంది. తెలంగాణ ప్రభుత్వం కూడా దీన్ని బాగా ఎంకరేజ్ చేస్తున్నది. ఇవాళ శాట్ చైర్మన్గా, స్పోర్ట్స్ అథారిటీ తెలంగాణ చైర్మన్గా ఒక క్రికెటర్ వెంకటేశ్వర రెడ్డి గారిని సెలెక్ట్ చేసిందంటేనే క్రికెట్ పట్ల ఎంత ఇంట్రెస్ట్ ఉందనేది మనకు తెలుసుకోవచ్చు. అట్లనే కేటీ రామారావు గారు కానీ, సో క్యాబినెట్లో ఉన్న చాలామంది కూడా క్రికెటర్స్ ఇదివరకు చిన్నప్పుడు ఆడిన వాళ్ళే ఉన్నారు. సో లాల్ బహదూర్ స్టేడియంలో ఇవి ఇలాంటి ముందు ముందు జరుగుతూనే ఉంటాయి. సో ఇలాంటిది మహిళా క్రికెట్ టోర్నమెంట్ కూడా కార్పొరేట్ ప్రీమియర్ లీగ్లో జరపాలని చెప్పి ఇవాళ వెంకటేశ్వర రెడ్డి గారు ఏదైతే సూచన చేశారో అది సంవత్సరాంతంలోగా చేయాలని చెప్పి నిర్వాహకులు వెంకటేష్ గారిని కోరుతున్నాను. సో ఇవాళ తెలంగాణ ప్రభుత్వం అన్ని రంగాలను ఎంకరేజ్ చేస్తున్నట్టుగానే స్పోర్ట్స్ను కూడా బాగా ఎంకరేజ్ చేయడం అనేది అభినందనీయం. రాబోయే రోజుల్లో బంగారు తెలంగాణ ఏదైతే అనుకుంటున్నామో, దేశం గర్వించదగ్గ క్రికెటర్స్ని, దేశం గర్వించదగ్గ స్పోర్ట్స్ మెన్ ఉమెన్ని ఈ ప్రాంతం నుంచి, హైదరాబాద్ నుంచి తయారు చేయాలనే ఒక సత్సంకల్పంతో ప్రభుత్వం ముందు పోతా ఉన్నది, అవసరమైన నిధులను కూడా కేటాయిస్తున్నది. సో అందరికీ కూడా అభినందనలు. కోఆపరేట్ లీగ్ ఈరోజు మ్యాచ్ స్టార్ట్ కాబోతోంది. ఈరోజు 2 మ్యాచెస్ ఉన్నాయి. ఈ మేము నంది టైర్స్ అండ్ ట్యూబ్స్ నుంచి టైటిల్ స్పాన్సర్. ఈ టోర్నమెంట్ బాగా చాలా విజయం సాధించాలని చెప్పేసి ఇంకా ముందు ఇంకా ఈ టోర్నమెంట్ ఇంకా నెక్స్ట్ సీజన్ వరకు ఇంకా పెద్దగా దీని పేరు రావాలని చెప్పేసి నేను మనసారా కోరుతున్నాను. తెలంగాణ పీసీఎల్ ఇవాళ ఫస్ట్ మ్యాచ్ అవుతుంది అండ్ చాలా ఎంకరేజ్మెంట్ నేను, ఎందుకంటే నేను ఐర్లాండ్ నుంచి వచ్చిన, ఇక్కడ చూసి వెంకటేశ్వర గారు, ప్రభాకరరావు గారు వీళ్ళంతా ఇంత కీన్ ఇంట్రెస్ట్ చూపెడుతున్నారు టువర్డ్స్ గేమ్, చాలా ఓవర్వార్మింగ్ నాకు. హోప్ఫుల్లీ ఇది సక్సెస్ఫుల్ అయ్యి ఇయర్ బై ఇయర్ వాళ్ళు అన్నట్టు లేడీస్ది కూడా స్టార్ట్ చేస్తే చాలా బాగుంటుంది మన తెలంగాణ స్టేట్కి. ఇక్కడ నుంచి వీళ్ళలో ఎవరైతే ఆడుతున్నారో ఇక్కడ నుంచి కొంతమంది టెస్ట్ ప్లేయర్ని ప్రొడ్యూస్ చేయవచ్చు, చేసి మన తెలంగాణకి పేరు తెచ్చేలాగా చూడు. థ్యాంక్ యూ. ప్రీమియర్ లీగ్ అయితే ఎల్బీ స్టేడియంలో జరుగుతూ ఉందో వెంకటేష్ గారు ఆర్గనైజ్ చేస్తూ ఉన్నారు. చాలా టీమ్స్ వచ్చాయి, మళ్ళీ అందరు కూడా యంగ్ క్రికెటర్స్ కనిపిస్తూ ఉన్నారు. మరి ఈరోజు మా ప్రకాష్ గారు, వి ప్రకాష్ గారు, మరి అదే బాబ్జీ గారు, ఎంబి నరసింహారావు గారు, బి మోహన్ గారు, మరి చాలామంది అందరూ కూడా పెద్దలు వచ్చి ఇనాగ్రేట్ చేస్తూ ఉన్నారు. What could be the defending score That was a beautiful defense, tactical defense in fact we can say as. And that was a lovely one. His bucket is still full of the shots. There you go, that's a lovely backhand. Test cricketer who have served the nation for many official medal sponsor of TPL Season 2.